హలో గైస్, వెల్కమ్ టు మై లాగ్ ది శివ ద బీచ్ రైడర్. ఈరోజు మనం ఎక్కడ ఉన్నామంటే మల్లానూర్లో అనే విలేజ్లో ఉన్నాము. ఇది వచ్చేసి కుప్పం నుంచి ఒక 15 కిలోమీటర్స్, తమిళనాడు ఆంధ్ర బార్డర్. సో ఇక్కడ మనము ఎందుకు వచ్చామంటే ఇక్కడ అప్పట్లో ఒక రైల్వే ట్రాక్ అయితే కట్టారు. నాకు తెలిసి బ్రిటిషర్స్ కట్టించారు అనుకుంటున్నాను. సో అక్కడికైతే వచ్చాము ప్రజెంట్. ఈ ప్లేస్ని ఎక్స్ప్లోర్ చేస్తామని. మా ఫ్రెండ్స్ అయితే ముందు ఒకసారి వచ్చి వెళ్ళారు. సో నేను ఇదే ఫస్ట్ టైం ఇక్కడికి రావడము. ఇక్కడ ఒకే సింగిల్ ట్రాక్ మాత్రమే ఉంటుంది. ఒక ఎవ్రీ 20-30 మినిట్స్కి ఒక ట్రైన్ అయితే వస్తుంది. ఈ వెనకాల చూస్తున్నారు కదా, బ్యాక్గ్రౌండ్ భలే ఉంది చూడడానికి. సో ఇదే ఎక్స్ప్లోర్ చేస్తాము. ఆడొక్క బ్రిడ్జ్ అయితే కట్టిన్నారు. ఆ బ్రిడ్జ్ దగ్గరికి అయితే వెళ్తాం ఇంకొంతసేపట్లో. వేరే లెవెల్లో ఉంటుంది బ్రిడ్జ్ చూడడానికి. సో వెనకాల చూస్తున్నారు కదా, ఇదే రైల్వే ట్రాక్ అయితే. క్రేజీ ఉంది ప్లేస్. ఇక్కడ పైన లైక్ ఫోర్ట్ టైప్ కట్టేసినారు. పైన ఏదో ఫోర్ట్ ఉన్నట్టుంది. సో ప్రజెంట్ అయితే ఇప్పుడు మేము ఇక్కడ పైన వెళ్తున్నాము, ఏముందో చూస్తామని. ఎండ మాత్రం భయంకరంగా ఉంది. అసలు మోస్ట్లీ 35 degrees ఉన్నట్టుంది ఎండ. ట్రైన్ ఎవ్రీ 50 minutes ఒక ట్రైన్ అయితే వస్తుంది. ఓ క్రేజీ ఉంది ప్లేస్ అయితే చూడడానికి. ఇదే ఫస్ట్ టైం రావడం నేను. వాటర్ బాటిల్ కూడా తెచ్చుకోలేదు. ఏదో వచ్చి చూసేసి వెళ్తాం అనుకుంటే కొంచెం చూసాము, వాడు పైన అంతా పిలుచుకెళ్తున్నాడు. కుప్పంలో చాలా ప్లేస్లు ఉన్నాయి ఇట్లా ఎక్స్ప్లోర్ చేయడానికి. నేను చెప్పినట్టు ఎక్స్ప్లోర్ చేస్తే ఎన్ని ప్లేసెస్ దొరుకుతాయో. క్రేజీ కుప్పం అసలు. మన కుప్పంలో ఉండేవాళ్ళు పిక్నిక్కి ఎన్ని ప్లేస్లకి వెళ్ళొచ్చు. అప్పుడే అక్కడ నిల్చుకొని నేను చూపించా కదండి, అదే ఆ ప్లేస్ అయితే. క్రేజీ ఉంది. సో ఇక్కడ చూస్తున్నారు కదా, రైల్వే అయితే వస్తుంది. ఓకే, సో ఆ గ్యాప్ నుండి మేము కొద్దిగా ఇట్లా వచ్చేసినాము. ట్రైన్ అయితే కరెక్ట్గా వచ్చింది. సో గైస్, ఫైనల్గా అయితే ఇక్కడ రీచ్ అయిపోయినాము. బ్రిడ్జ్ అయితే ఇలా ఉంది, పైన చూడండి. రైల్వే ట్రాక్ అయితే పైన ఉంది. కింద వర్షం పడిందంటే ఈ గ్యాప్లో నీళ్ళు అంతా ఇటు వెళ్తుంది. సో క్రేజీ కట్టారు. ఏ కాలంలో కట్టారో తెలీదు. ఈ బ్రిడ్జ్ మాత్రం వేరే లెవెల్లో ఉంది. కుప్పం దగ్గరలో ఉన్న వాళ్ళు ఎక్స్ప్లోర్ చేయాలంటే ఇది మంచి ప్లేస్, నిజంగా చెప్తున్నా. చుట్టూ గ్రీనరీ, పొలాలు, పచ్చని పొలాలు ఉన్నాయి. సో ఇక్కడ వాటర్ అంతా ఈ పొలాలకు డిస్ట్రిబ్యూట్ అవుతూ ఉంటుంది నాకు తెలిసి. సో క్రేజీ ఉంది వ్యూ చూడండి. సో గైస్, ఫైనల్గా వీడియో అయితే ఇక్కడ ఎండ్ చేస్తున్నా. వెనకాల చూస్తున్నారు కదా, ఇదే బ్రిడ్జ్. ఈ బ్రిడ్జ్ ఎక్స్ప్లోర్ చేసేకైతే మార్నింగ్ వచ్చాము. వాటర్ బాటిల్ ఏం తెచ్చుకోలేదు. ఎక్స్ప్లోర్ చేసేసి ఇప్పుడు రిటర్న్ అయితే వెళ్తున్నాము. నెక్స్ట్ వీడియో ఇంకా చాలా వీడియోస్ వస్తుంది. కుప్పం చుట్టూ ఉన్న ప్లేసెస్ అంతా కవర్ చేస్తున్నాం మేము. అన్ని వీడియో తీసి వేస్తాం గ్యారంటీ యూట్యూబ్లో. సో గైస్, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్. అందరూ లైక్ చేస్తారని ఆశిస్తున్నాను. సబ్స్క్రైబ్ చేయండి. ఇంకా మంచి వీడియోస్ అయితే రాబోతున్నాయి. థ్యాంక్ యూ.